ពីក្រុមមុននឹងអនុញ្ញាតជម្រាបជូននៅសមាជិកកីឡាករគូទាំងពីរនេះបាទសូមជម្រាបជូនថាបាទគូនេះគឺជាការប្រកួតសង្សឹកទេណាបាទ Ladies and gentlemen this event having much bar ហើយសូមជម្រាបជូនដល់បងប្អូនបានកីឡាករនៃព្រះរាជាណាចក្រកម្ពុជាបង្គោលក្រហមបងប្អូនគួរគូប្រកួតបានក្នុងអំឡុងទឹកទី1ដល់ទឹកទី3បងប្អូននឹងទទួលបាននូវការឧបត្ថម្ភជាទឹកប្រាក់ចំនួន1លានរៀលពីក្រុមហ៊ុនស្រាអាឡិចសាន់វីស្គីហើយបងប្អូនគូប្រកួតនោះដោយប្រើសញ្ញាពិសេសទាត់កាត់ចាននេះវត្តទុយជង្គង់ហោះនិងកែងបោះជាដើមបងប្អូននឹងទទួលបាននូវប្រាក់ឧបត្ថម្ភចំនួន1សែនរៀលបន្ថែមទៀតពីលោកបណ្ឌិតតាំងណាំស្រុងនាយកមន្ទីរពេទ្យមន្ទីរពេទ្យថ្មីហងនេះពេទ្យថ្មីហងនេះពេទ្យថ្មីគុណភាពជាបន្តសូមអនុញ្ញាតជម្រាបជូននៅសមាជិកអង្គកីឡាករគូអន្តរជាតិទី4 And introducing first on my left at the blue corner he's 28 years old he's wearing the gold trunk with the blue trim also the blue glove He's 67 kilograms. He's standing for 1.65 meter high. His record in 85 fight with 66 wins, 15 losses, and 4 draws. And the Germany also have 23 wins by well done knockout. His hometown is Trang province. He's fighting for Sip Kui, Jainan Boxing Gym and he's come from the Kingdom of Thailand. Ladies and gentlemen, please welcome Sip Kui Jainan Pravin. Pravin. Rea Mungkul Kerhom, Kailakon Mena Yumpay Mujanam, Sliya Khao Pua Mena Chino Kerhom, Ruom Chimuay Nusram Tai Pungun Pua Kerhom, Kailakon Mena Tungun 67 กิโลกรัมโดยที่นี่กำปูน 1.72 ลดประกวดบ้านจำนวน81ดองชนะ64ดองจันทร์11ดองนังสมา6ดองกีฬากอลบดวลคู่ประกวดบ้านจำนวน20ดองเกมมีสรุปกำเนิดในค่ายตะแกงជាกีฬากอลในក្នុងสมาคมกีฬาประดังกระทรวงกาพิจิตรในព្រះរាជាណាចក្រកម្ពុជាជាព្រះរាជាណាចក្រអាចារ្យលោកស្រីនីកញ្ញាសូមស្វាគមន៍កីឡាករកណ្ដាប់ដៃរន្ទះបេងសៃហាសៃហាជាបន្តសូមអញ្ជើញទស្សនាដៃមេត្រីបាទលោកស្រីជាទីមេត្រីបាទនេះគឺជាគូប្រដាល់លក្ខណៈមិត្តភាពអន្តរជាតិបាទទី4ដែលជាគូប្រដាល់លក្ខណៈមិត្តភាពអន្តរជាតិចុងក្រោយហើយបាទមកគូក្រហមពេជ្រទេហាបាទគឺជាកីឡាករនៅក្នុងសមាគមកីឡាប្រដាល់ក្រសួងការពារជាតិបាទរីឯមកគូគៀវប្រវិតបាទគឺជាកីឡាករថៃអ្នកទាំងពីរនេះគឺជួបគ្នានៅក្នុងប្រភេទទម្ងន់67គីឡូក្រាមហើយអ្វីដែលយើងមិនអាចបំភ្លេចបាននោះបាទគឺម្ចាស់ឧបត្ថម្ភធំនៃកម្មវិធីបាទអរគុណដល់ Strabia Gensberg បាទផ្ដល់រង្វាន់ដល់ធំអស្ចារ្យពំភ្លាប់មានបាទ Strabia Gensberg បាទរង្វាន់យកបាទគោះក្រវិលកំប៉ុងបាទស្រាបៀកេនស្ពើបាទឈ្នះម៉ូតូធំយ៉ាម៉ាហា SZ បាទ3ស្រឡាងចំនួន100គ្រឿងបាទនឹងកាន់តែអស្ចារ្យជាងនេះទៅទៀតនោះគឺគោះក្រវិលកំប៉ុងស្រាបៀកេនស្ពើបាទឈ្នះរថយន្ត Ford Ranger គ្រីឆ្នាំ2014បាទ100គ្រឿងបាទសូមយកទាំងក្រវិលកំប៉ុងបាទនឹងសម្បកកំប៉ុងដែលត្រូវរង្វាន់ដើម្បីបើកយករង្វាន់ទីស្រាបៀកេនស្បឺកបាទស្រាបៀកេនស្បឺកបាទគឺថាផលិតដោយជនជាតិអាល្លឺម៉ង់គុណភាពអាល្លឺម៉ង់បាទហើយពិសេសជាងនេះទៅទៀតនោះគឺថាសម្រាប់បងប្អូនដែលមានពិធីមង្គលការកូនចៅបាទសូមកុំភ្លេចបាទក៏មានគេហៅថាកេនស្បឺកអាពាហ៍ពិពាហ៍ផ្អែមល្ហែមបាទមានរង្វាន់បាទសម្រាប់ចាប់ជូនដែរគេថាចាប់ធ្វើការចាប់រង្វាន់3លើកបើសិនជាលោកអ្នកបាទជឿស្រាបៀកេនស្បឺកបើទៅពិសារនៅក្នុងពិធីមង្គលការហ្នឹងគេថាមានការចាប់រង្វាន់បាទ3លើកបាទលើកទី1ហ្នឹងនៅខែមករាឆ្នាំ2014ម៉ូតូធំ Yamaha SZ ហ្នឹងគេថាចំនួនគ្រឿងបាទនឹងទូទាស់
HD LED นั่นก็หาดอกรุ่งให้รุ่งวันมาให้จับเลือกติดพีมาในคายมินีมาชนะปิดปอนด์บุ้นเมียนมาโตมายามาเอสเซ็ตมาเครื่องตุ่นตัว HD LED นั่นก็หาจำนวนมาไปเครื่องได้ให้เลือกติดไปนั่นในไงตีสมทบมาในคายมิถุนามาชนะปิดปอนด์บุ้นมาเมียนมาระวังดูเนี่ยมาโตมาเครื่องตุ่นตัวมาไปเครื่องไทยนำเลือกติดบุ้นมาคือกิจการจับรางวัลจงกร้อยในคายกันยาชนะปิดปอนด์บุ้นมีรถยนต์ฟอร์นเจอร์สี่ชนะปิดปอนด์บุ้นบาดมือเครื่องประตูทุ่มยามาฮ่าเอสเซ็ตของเครื่องบาดนังตุ่นตัว HD LED นั่งกระหดดาวเตอร์ไซส์สับเครื่องบาดนังซาเบียเกนสเบิร์กผลัดดอยชุนชื่นอลามองบาดในคุณเพียบบาดก็อลามองได้มาจังส่งผลิตบาดให้ก็คุณมาดอลสราเล็กซองวิสกี้บาดตาลุงเนี่ยเชี่ยวเล็กซองวิสกี้ยกเตอร์พิซซ่าในนองกาบอนโจชนำสกอลคำพูดที่หายหรือเนื้อเล็กซองวิสกี้ผลัดดอยเนี่ยไอคิทมาบอกทีเนเธอร์แลนด์บาร์อเล็กซองวิสกี้เมียนปีประเภทคืออเล็กซองสเปเชียลบาร์นึงอเล็กซองเอ็กซ์ตร้าซาสเดอร์เกรบาร์พิซาวิสกี้ปิดบาร์พิซาอเล็กซองบาร์พิซาเครื่องสระวังบาร์สมก้มปากบ่อบาร์ในขณะการนี้บาร์ยังเคยทากรมหุ่นสระเบียเกนสเบิร์กบาร์ก็เมียนสระเบียเกนสเบิร์กบาร์สำหรับนอร์ชูนกีฬาโกกัมพูชียืงบาร์มุกเก้ไฮนึงประวิทย์บาร์กีฬาโกไทยมาเก้รูปจมูกนั่งโลกัญญากันดาบานชุมรุ่นบุยเก๋พองได้บานปีกระมุนสราเบียเกนสเบิร์กบานไฮกระมุนสราเลซองวิสกี้บานกระดุยคเนียได้เมียนสราเลซองวิสกี้บานดอลชูนดอลเกลากอตันพีมันเนี้ยมือดอกไฮกระนุบานคือชูนดอลโลกัญญากันดาบานดอกไฮก็คุณดอลบานกระมุนบานนำเรียบคำแพงนำกวาดเชียร์พองได้ในบานทองทุนนักกับบุญทีไอ้โครงการนี้บ้านออกคนดอลไอ้ยนองปุกรีบ้านผมทำดอลกันแล้วก็ปิดสายหาตึกประดอกเมืองเรียลน้องรุ่งก็เมียนกัญญาบ้านสวรรค์ปีแลนบ้านดีแลนบ้านผมทำดอลกันแล้วก็ปิดสายหาตึกประดอกเมืองเรียลของนายบ้านออกคนไอ้ออกคนดอลลูกสุชีตบ้านได้มาผมทำฉบับพิธีกรบ้านตึกประดอกเวลาสารวัตรบริษัทไอ้ยนองออกคนดอลลูกทูกโดยที่ออกคนดอลลูกก็ดอกในมาบรมบ้านดอกในใจมาบรมบาดในยุโรปบาดมาชามดอลบักเบิร์นบาดเทียนร้องบาดกองเรือบุญทันบาดลุยเต้ไปเต้บาดทำดอกประมาณต่อไปดังนั้นไอ้ส่งผลิตจากกีฬาก็คำชี้ยืมบาดในโครงการประมูลนี้บาดเซ็ตเป็นเสหาบาดเซ็ตยิบดูผู้ประมูลอาจจะล็อบบาดในจะล็อบตันปีมวยดอกตันปีใบนุ่มบาดคือกรมุนตราเลยลองวิสกี้โอเปอร์ทอมตันประมูลเลียนเรียลไฮลุกตังน้ำส้นบาดมาจากทีมจีบังมายองเดียกับเลยกำเพียงกราบทางและต๊อปบาดในเอพีอันบาดโอเปอร์ทอมในตันประมาณจำนวนต๊อปเรียมของไทยบาดจะเมื่อบาดในปีนี้เคยทำเป็นเสหาโดยยุบานตูประโอเปอร์ทอมเลือกจัดบาดที่สับประชุดยึงกลายนะหายได้บาดไฮไว้ได้สำคัญสำหรับเป็นเสหาก็คือเชื่อจุดนี้บาดหายเชื่อจุดนี้ได้สำคัญที่นี่ตีนุ๊กคือผู้กู้ประกวดอาชีพลับบาดจะล็อกบาดตัดตีมุ้ยหนึ่งตัดตีใบบาดพระรวนมุ้ยเลียนเรียลบาดปีกรมนสระอเล็กซานวิสตีและทีวีสกิปต์บันเจนปีสราวสไลบาดดอยเนี่ยไอ้เกตเต้บาดจุดนี้ผลัดสระวิสตีบาดคือลงจากโกวันเดือนบาดบอกปีนี้เดือนบาดหายนอกกะที่บาดกระซูไล่บอกคุณอย่าจุดเชื่อมของได้บาดจะพูดของบอมโอนจุดนรุษเชียร์ต่างห้องได้กับพงได้ตามดานกุศนากับสายตัวบาปีสถานีตุรกีตุรกีบอลไทยประมงมันโปรดรับไทยก็ทลายบอกคุณต่อบอมโอนบาดจุดนรุษเชียร์ได้โจรูปดอกกาควบครบตัวบาดในสังเวียนประชาบดีลานอย่างนี้นะไทยผมเล็กบาดชุบเรียบาดในจงสัปดาบาดติ้งไปบาดคลายคร้อยบาดนักเรียนการชุบประพุ่นและกำลังบดพิมพ์มาตราเชียร์ไทยจิ้มเซ็มาไงปีแบบเพิ่มมุ้ยแค่ทะลุมาชนะปีฟอนแบบไปครับบุกนี่มาคือชิคาประพูดแบบพนักพรอดมาดันดามเปลี่ยนรุ่งวอนอักที่เรียกมากักมาชนะปีฟอนแบบไปมาส่งโจรมต้องเอาเคลียร์มาดันไปเลือกจุดชัดไฮดันไปเชื่อมที่บ้านหาตาเกล้าคอแบบไปรุ่งมองปีแบบไปครับสมาคมได้เชื่อเช่นปีเกล้าคอพัฒน์สมุนรุ่งเกล้าคอรุ่งนาได้เชื่อมาจ้าจึงไอ้สายครวญอักที่เรียกมากักชนะปีฟอนแบบไปบาลานี่บาจะเคยทาการประพูดบากระปงแต่ลำนาการเตยบาเคยทาจับประดาเอิมเคยทาซ้อมกำลังประดาประดาบามันตอนคอมเด้บาทำไมอ่อยเคยทาใส่ตะทรงดาวมันฟรุ่น
บ่าจังการจูบเรียรเวียงพิเศษฮาจะมวยนังประวิทย์ไงเนี่ยตึกตีมวยสมกับการสิบตรงสันไอออกุนซาจะทำไมบ่าดอลบ่าลูกกระดอมในไตรมาบรุษบ่านี่อายุร้องบ่ามาเช่ามาโดนบกเบิร์นบ่านี่เดือนร้องบ่าในกองเรียบวุฒิบ่าลุกไปเต้นบ่าแต่ลงมาอุปถัมภ์ตรงนี้บ่าไทยนิดอุปถัมภ์ที่กองใบเนี้ยน้องมาเนี้ยบ่าตะประจำนวนดับเวลาสารรอนอเมริกาสมอกุนทาบานกันลองพอดครอนแต่จิกาสติมตุงเกย์เตียงปิ้งไทยฮาเตียงประวิทย์บ่าดังหายทาเชียเกลาก็มันคอมนาโดยเนี้ยมาในทางพลังโดยเนี้ยจังมันแค่แต่ปัดคอยดีมาเกลาตะการซาสติมตุงมือบ่าปิ้งเนี้ยตะวินจะมาเตียงปัจจัยกันดิบ่าเตียงกำลังเอาไปยังไปที่นู้นสำหรับเวลาก็ประวิทย์บาดยิงเคยทากับผู้ระบกเรียงจันทร์ใส่หาบาดยิงกับติ๊กกับบันไดยางนานุบาดเคยทากาไว้บาดระบกเกี้ยก็ทำมันเรียดเด้บาดยางนาก็ทำมันเต้านาช่างง่ายเนื้อเกี้ยเกี้ยบาดทำไปมีดอกแก๊กกาพันโดบาดใส่หาเนื้อช่างง่ายกับบ้านรูดันไตระบกเกี้ยชื่อระบกเกี้ยจมตุ้งกับบ่อบานเวบาดจะอย่าเมื่อเมื่อทากาประกวดไทยได้สำหรับใส่หาอาจารย์นาจุฬาลงกรณ์เลือกชัดบาดีกรมุนสราอะไรจองวิสพีตะพระเลียนริบาลนารุออนรุลบากันดับได้ช่วยตุ้นตุ้นมาเลยกีฬาโกประวิทย์ไซฮามันตอนขึ้นรูปดลอยเต้ประธาเกตังถาประวิทย์มันพอมาได้ป่าเกียกีฬาโกได้เบียนแจ้งเต้ในกาไฟนั่งก็รอได้ยังเคยหายโดยเยอะกีฬาโกคือช่องมันยังป่ายังเคยใส่ซอสมาตาป่าพอมาได้บ่าบอลเนี่ยละมองไม่บาดมันบาดเอาตั้งที่ใบได้บาดสำหรับกีช่องคนใดกีช่องได้สูงนะบ่าตัวใบที่อันยากันดารอบบาดกาบีตั้งที่ปีนั่งมาเลิกหายโจมมาเราตั้งที่ใบมาเลิกก็ได้ที่อัปรมจงใจอย่างเงี้ยได้บ่าคือทางเกณฑ์ตั้งชัดว่าเกณฑ์เอาแต่ชี้เยี่ยมจังกับบ่าได้ไม่นี่ลอยซาบาดเนี่ยเอาตั้งเด้ที่ได้บอกกับใจสมจงใจยังบ่าตั้งชัดว่าเกล้ากองกีช่องไม่กี่ทำมันพร้อมใจบาดจะได้ขาดจับช่วยโยบาบูติโอ้ยรหัสบาทรุตเต้บาทได้ช่วยสนามระบกเกจุดพุ่งตามใส่หายยะซองบาทตีได้ไปเฉยเคยหายบาทไปแจกเต้ระบกลาก็ประวิทย์บาทมันธรรมดาได้ยังบาทโดยสมาบาทจะรีบจูนจังบาทสำหรับไปใส่หามมันไปบาทกับจานประวิทย์ถึกซาวซอยกับมันได้บอลสั้นจะเกยไปต่อมาไว้บาทเกิดดาโอ้คนนำใจระบกเกมุ่ยบ้อมได้มาลองยังใส่ห้าเกียร์นาคีก็มีกาพร่องประหยัดมากาประวิทย์เพิ่มต้นโดยเจือจังจกนำปรุงติ๊กจังไอ้ติ๊กกับมันได้มันแม่นได้บ้างนี่คือเจือลำบากกอลบ้านเนี่ยไอ้ล่างถึงสาวสาวเอาคู่ประกุนโจลมาแต่มันรุ่นมาดักมาไรโยบายแล้วนี่ก็เพิ่มแบบเชียร์เยี่ยมให้ใส่ห้าไก่กับจานด้วยสองเอาไว้เกียร์ช่วยสองแทนสนามปุ้ยพี่ช่วยสนามประบักกลางกองประวิทย์ขึ้นตรงสนามแทนเฮ็ดช่วยเฮ็ดช่วยรุ่นคนนั้นไปช่วยขึ้นตรงเตยมวยจับเชือกจบเอากระล้อไอ้ยะโอ้สมนางนะบานมาลูกชายครัมให้หนึ่งบานมองบองเนี่ยกระแซดบานเนี่ยซาปรเมียนบดจุยโตรลางมาวิ่งชอบตึกบาดปีปีแต่หายบ่าวกะมาเลือกที่ได้มาตึกเตี้ยบ่าวสำหรับกีฬาโกปิเซฮาบ่าวนักสงการนำยกพระรุ่งวอนมิเลียนเรียลบ่าวปีสราเลจองวิสกี้บ่าวเคยทานำนางกระมุนบ่าวกระพงตารองจามหายบ่าวบ่าวสัญญาถือบ้านล้างประกุลเปลี่ยนเปลี่ยนแต่มาดองบ่าวบาดออกคุณนะฮะแล้วนี่บาดจะเมื่อถ้าตาใส่ห้าอาจบาดกู้กู้ประกุดยกประรวนลึกชัดตาปีกระพุนตราอะไรจังวิสกี้ปานได้หรืออ่อนบาดไทยแต่ทีนี้บาดสมตามนานทุกนาบตอบาดจะเป็นสมาร์ทได้จินตุลาธาติบายบาดบังคูกรอมคือปิดใส่ห้าเนี่ยบังคูคิวเกลากรประวิทย์บาดมองปีไข่ตบจึงกรามไปช่วยมัดนำบาดจับดาวไว้บาดตัดทีใบได้บาดคือจิตตึ๊กแดงตื้อไอ้โย่ปุ้ยได้นี่มาปิ้งจัดโลกแต่มาร้องมาจับดาบรุกกระโจนจะคงสนามแทนเรียกจวบจะมือใส่หาออกจะคงช่วยมือซองไปสนามจับดาบอดชงายไปคืนเล่นนักกีฬาไปสนามแทนช่วยบอลรุกไก่มวยออกจะคงช่วยไปสนามจุกคงสนามใส่
ไปหาหมอที่หายจากคุณสามประเทศตัวเจ้ามวยไปโอ้จับจึงจบโอ้ยบาดเอาเกลี้ยบาดลูกอัญญากระดาลมาไปเตะกระดาลเตะสังเวียนโดนมาแล้วตึ๊กตีใบนี่เคยตาใส่หากระพงแต่ชี้เยี่ยมบาดนำไปดันดาบยกพระรวนลึกไปชัดบาปีบาดกรมหุ่นสราอเลซองวิสกี้หายนักพระรวนลึกไปชัดบาปีลูกบันทึกบาดตั้งนำครุ่นบาดได้ที่บาดมาแช่มาตีที่บาดในห้องเนี้ยบาดพลายกำจิกรามอะไรต้นเตยอันบาดตึ๊กพระดำเบิร์นมาด้วยครับบาดระบานลูกอัญญากระดาลลงไปเจงเกียร์ไปสนามตัดช่วยมือสองไปปราดตะมุดจึงพุ่นแต่ร้องไอ้ยักษ์เพี้ยงโจมเอาโอ้ยใส่หาออกจุดดวงบานบนบาดลูกอัญญากระดาลบาดเดินไปตะกระดาลเต้ยสังเวียนเตียนหายลูกซกอีเจย์บาดพิชิตอัญญากระดาลลงสมัครกับพุ่นหลับพุ่นกระดาลที่บนนี้ลูกกระดาลไต่ไปสนามไปสนามแทนตะมุดจึงพุ่นที่ออกจุดบาดแทบไม่ได้จะโจมตะลึงตึงบุกบาดไปสนามมวยซองไปไหนโจมปุ่นตึงแทบช่วยกดช่วยไปช่วยมวยซองสนามกับจานโอ้โอ้ยลูกอัญญากระดาษติ้งใส่ริมบาดบำบายใจบาดเชียร์ใส่บาดการเพื่อทันทีบายบาดสัญญาเมียนกับพ่อโคชโก้มาสมคันเตะไปตกดูตาลึงนี่บาดโดยเจี๊ยบเกฮาดังตระอารมณ์ตามบาดรุมยืดจังหวะกีฬาคอเดิมน้องโดยปีกระดับไต่สนามไปโจตุลติมุกระดับกระดาษของประวิตรประวิตรกดจึงกรอบกับจานล่างกระดอลดีแทะตุกกาเปียมันอ้อยกระดาษใส่หาโจมากระบายกับจานจึงสนามบัดจะมันตั้งแต่กุ้งเลี้ยงระดับกระดาษของใส่หาเดิมน้องกดจึงกรอบมาปุยปีโปรกระดับไต่กระดาษมันบานพอลลอยช่วยไว้สนามบาดโจ้ตะลึงเป็นบุกปราดีร้ายแหมปุ้ยซองไปปุ้ยได้สนามจุกน้ำออมกะบาดระบบกระดาษก็ใส่ฮาตะบานกันล่องปอดเตะหายตะประบุเรียนบาดกันล่องฮอตปีบาดกระดาษก็ไปใส่ฮาเตะหายรุ่งจำตุสนาตัดตีบุญมันต่อมาเป็นชุนมาในพระวิชิตจากกัมพูชียืนไปสมบัติสามีนี้ตั้งแต่บ้านน้องโชว์สมบัติแม่สมบัติกับคนกับขึ้นยุ่งบาดเจ็บครั้งในน้องพระวิชิตจากกัมพูชียืนมาแล้วนี่มาเคยทาตึกตีปูนบาดกูประดาลตีปูนได้เจียกาประพูดและคณะอันตราชีตบาดฉับดาวพิหายบาดตรวจจึงกล่าวกูพร้อมใส่ห้าเรียบังกูเที่ยวพระวิชิตพลังปักพลังบ่ายืนเคยทายบ่าส่งไปแต่กาไปเชนนั่นก็เมียนกาพรบประหยัดได้บ่ามันเหมือนเจ๊แต่บัดคอยบัดทานโดยบ่าเฮาดักซอยเนี่ยซอยปลาเนี่ยซอยได้บ่าพลังบ่าจังตระกาประหยัดบ่าประหยัดกันตะพลังตัวสนามทัดตุกกาเปียบ่ายืนเคยทายตุกกอบังกาของประวิทย์บ่ามันธรรมดาเนี่ยบ่ากดเฮ้ยทัดตุกแต่รอมันออยซองมาเนี่ยมาสโลโจโลจึงกล่าวเดินช่วยมวยจุกช่วยมวยกวนมาจะตุกกาเปียบานหมุนรถกระนับไต่สนามปัดช่วยมวยสองเวงตุกบ้าอัดไปฮะไปไทยกับบ้านบ้าไปทางประวิตรเก็บสิงโยเอาไปบ้บ้าอัดไปฮะดิบ้าระเบียบ้าใส่ฮะก็บ้าชื่อยิ้มฮาดาวโจลเดินไหนประธานบานสำไรบาสตันเนี่ยชดด้วยคืนนี้บาเนี่ยต่อปีนี้บามันทอมราดิยังประวิตยังปิญญาบาสกีตามันรวมจบใจต่างเยี่ยงเยี่ยงดิจังตัวสนิทชนเยอะกว่ากัดจู่ตุกชดได้สำหรับเนี่ยต่อปีบาสตันเนี่ยได้มันเงี้ยบาไงทำกับรอจบใจต่างเยี่ยงเยี่ยงดิตัวใบจีกาไปบาโจมุนยังนะงึบตาเลยจังรู้กดตุกชดออกมาเกินนั่นแต่งู้ถ้าโอเคนั่นแต่ไปมาต่อบานจังไอโย่ใส่ฮาตัวเป้าได้มาต่อมาลอจะลอบ่าวมือปีช่วยสนามสนามมือเด็ดท้ายช่วยสนามมือเด็ดบ้านโอ้ยจุดพันโหดนะมารอมาประวิตรล
ูกส่งไปเจ๊ได้ยังยากันดาบใครทำละมอสมองก็ต้องไปมองดาบใจสังเพียนแต่มาลองนำไปไอ้คือนำไปไอ้บองโพนยืมไปทางงี้สู้ทางการตุสนาพ้องให้นั้นบาดไก่ลาคอต่างปีนี้งี้สู้ทางการไปบาดเช่นจะเลยคะแนนตัวจะมาพอกดสนามไปสนามจุกกลมสนามไปสนามไทยฮ่าประวิตรเราออกกระซองตาส่งไปแต่มูได้อัลบานมองมามันไปเองนะครับปัตตาโจลโจลมันจับโคดาลอแล้วได้จับปฏิบูได้บ่าวคุณดอลมาจากอุปธรรมทมบ่ากรมหุ่นทนำเรียบคำแพนมาทนำปวดเช็ดบ่าคำแพนบ่คือเจี๊ยผลัดพอลนักลงซกตะมุดกุดบ่าดาบานอภิวัฒน์นักคุณเพียบนักเมียนเมตตาลกบูหายเจ็ดสลายยังอยากไปเชียงดับชนามองได้เคยทำมาสายเบียคิงพลาลออกเมียนกูเปรียบบ่าจำปูทนำเรียบสาริกาเวงบ่าคือเมียนสายเรียบเพลงบ่าพลื้อระลงระเอลเหมือนกันทุลีเลียงสมาร์ตบานอย่างเงี้ยสู้หายนักจบสะอาดบานอยู่คำแพนบ่าถือเอาสระสะอาดบ่าหายก็ออกคุณพอได้บ่าจมูกหนึ่งบาดสตราไรซองวิสกี้บาดสงครามนกุลบาดยังชิริชิรุดอลอัตเตติจุนบาดแตงอ้อได้บานกอมโตรอไรซองวิสกี้แตงปีประเภทบาดไรซองวิสกี้ปิซาวิสกี้ปิดปิซาอไรซองบาดปิซาเครื่องสว่างบาดสมก้มบางบองบาดแล้วนี่บาดตึกไปปลอนหายบาดกูประดานอันตรายจิตปีตุนบาดมังกรกระหอบไปเสียหาเรียกมังกรฟิวคือกระลักประวิทย์จับจึงจวบประวิทย์โอ้ยบ้าเนี่ยมันนี่มาก่อนโจดอมเล็บจับชื่อมวยผมร้องนั่งมาหัดกับจานได้หอยกับบนได้คือจากใส่ห้าชื่อเยี่ยมบาดทอยทอยนั่นแหละทอยแมนเทนบาดละปุ๊บเจนบีกระนับไตระบอกเวลาก็ประวิทย์ไม่ก็บาหัดเล็บชื่อจบแต่รอมาเยี่ยชื่อสนามมาไม่เหมือนสกูตุกได้หอยสำหรับเวลาก็ประวิทย์เนาะไปหารูปกระดับได้ช่วยตู้ตู้ประวิทย์บาดตัดช่วยมือสองตึกตีปรามบาดจะตึกไตรครอดบาดสำหรับเวลาคอตึกปีไงนี่เพื่อทานเนี่ยได้บาดดาวบานในพระรางวัลเลือกเป็นชัดบาดปีกรมหุ่นสราอะไรสองวิสกี้คือเมียนใต้กีฬาโกมือรูปดีบาดกีฬาโกกัมพูชีเยอะคือบาดคลาจักจงจงโกปุ้งบาดนุ่นโซริยาบาดยังเคยถัดไปตั้งแต่โซริยาเมียนไว้ทั้งกุกันแต่จักนะเฮ้ยบาดในเย่ได้คลายคลุ้นโดยจุดครูด้วยต่อมาได้เคยถัดกำลังระหว่างเกมมอมล้อนะบาดสำหรับกีฬาโกนุ่นโซริยาแต่ไว้เชนกันนำไต่ระหว่างเกมทุ่นมาตะลึกเวลาก็กีช่องคนใดคำทางไอ้กร้อยบอกสนิทกีช่องสมซองสักกระดาอาจะตัวบานเด็ดเคยตะบัดแต่ครูนเกเมียนไว้กันแต่จ้าตัวคนใดเนยแต่ตัวสวากุมยังเอาแต่เมียนจังชุกตัวทางเกบานถูกกาบขัดดอลยังเติร์กกำลังระวังเกินหัวบ่อประวิทย์ยังเคยง่ายมันเจ้ายอมดีบาดเพื่อจีสัญญาถ้าไปบ่อดคลายคนใดบาดไปนี่มาเป็นใส่ห้าก็มันใส่เฮียนประคอมประมาณนะเพื่อถัดตึกจงกราวจะหายตึกแต่ประคอมพลังอย่างนี้ถึงตึกติ้งไปได้มาเนาะมาไปติดตามดูปราบวอลลุ่มเช็ดป่าปีกระมุนสระอะไรจังวิสกี้มีเลียนเรียลมาช่วยมาเสริมเจ็ดจุดนาทากาประคุณเราไปได้บาร์เซลมาคู่จงกราเย็บมาคือการจูงเครียดเรื่องกีฬาคอบาร์คอนสควอนมาคอนสควอนมาจมูกนักกีฬาคอลีจมราบาร์บอบคลับสมัยก็มาเปรี้ยให้นั่งคลับคนลือซามกีขับมาบองจับตุ๊กกาเปียจับปฏิบัติลำมอมมาปฏิจจนบาลเชื่อมในลัตพอลทัตตาเกล้าตองโกตปีนี้บาลในนาชเนียในนาจังหรือกบาลบาตรมแต่สมาบาลมันตอนบังกันในลายได้บ้างบ
บาคุณดอลสราเบียเกนสเบิร์กบาได้ชิมชาอุปถัมภ์ทุ่มแบบปีได้มากระดามอุปถัมภ์ทวีดองมาให้ออกคุณดอลสราลิซองวิสกี้บากระโดดเชียออกคุณดอลบาทนำเลียบคำแพนบาทนำปอจิตบาชิมชาอุปถัมภ์บาลัตพาลกันแล้วก็บอกกุ้งกระห้องมาเป็นเสียห้าบาในเปรียริจินจากกัมพูชีเยื่อบาชเนียกันแล้วก็ประวิทย์บาบอกปิดประเทศไทยบาดอยปุ่นตุI hear about the other people.